보통은 일반인 분들이 사이트에 들어가서 이런 정보들도 보실 수가 없습니다. 회원사만 볼 수 있는데 이 회원사 조건은 매매 사업자 등록증 및 연회비 등등 이런 조건이 있기 때문에 일반인 분들이 못 하시는 거예요. 그래서 경매 대행을 통해서 저희가 최대한 좋은 차량을 좋은 가격에 잘 낙찰 받아 드리고 있으니 참고하시면 되겠고요. 이렇게 상세 정보를 다 보내드립니다. 네, 사고 상태 어떤지, 네, 외판 교환 이력 하나 없는 차량이고요. 이 W는 도색했다라는 거예요. 네, 그리고 추가 옵션 사항은 어떤지, 상세 스펙은 어떤지, 뭐 이런 내용들 다 보내드리고 있습니다. 내부 색상은 어떤지 이런 것들 다 보내드리고 있고요. 이렇게 상세 정보 보내드리고 상세 정보 보는 매뉴얼 또한 이렇게 보내드리고 있습니다. 이런 내용